미안한데 이거 비춰지는 거 뭐야? 뭐야 이거? 미쳐버렸어 씨! You're crazy! 이게 뭐야 씨! 오늘도 일기기에 오신 여러분 환영합니다. 우! 박수 박수 박수를 쳐. 우! 지금 이 영상을 보고 계신 우리 구독자 여러분 그리고 우리 제작진 그리고 저까지 다 포함해서 새해 복 많이 받으세요. 짝짝짝짝짝. 많이 3월까지가 새해잖아 원래. 그렇게 하자고요. 난 그렇게 생각한다 항상. 오케이. 자 그래서 오늘 이 게스트 저만큼 여러분도 만나보고 싶은 그런 게스트고 지금 정말 핫이에요 정말. 이분의 이 이로 얘기할 것 같으면 제가 너무 부러워하는 바로 그 MB. 이게 뜻이 부럽다는 뜻이잖아요. 제가 지금 가장 부러워하는 이분을 모시겠습니다. Come on, Come on, my baby. Come on, 나는 잠깐만. 아 여기 다 빠지면 어떡해? 카메라 조명을 다 빠지면. 야, 조명 때문에 왔어. 미안. 빠빠빠빠. 잠깐만요. 라라라라부라. 아직 오랜만에 봤는데 어. 아직 동네에서 안 쫓겨났네요. 왜 쫓겨나요? 얼마나 환영하는데. 나 너무 오면서 들렸거든. 목소리 워낙 커서. 어. 근데 나는 이렇게 연예인이 NG 많이 내는 거 처음 봤어 오프닝을. 야, 네가 와서 떨려서 그래. 오늘도 다시 할게요. 오늘도 왜 이러지 내가? 야, 우리 얘기 너무 우리끼리만 얘기했어. 우리 구독자한테 인사 좀 해야 돼. 안녕하세요, 브라이언입니다. 이렇게 또 바다 씨의 유튜브 제가 이렇게 또 나오게 돼서 너무 영광이지만 구독자님들 뷰어수 좀 올려주세요. 여기다 조명팀 조금 구할 수 있게끔. 우리 근데 100만만 몇 개 나오면은 저거 아직 네. 100만도 못 넘었어? 그게 맞춰라. 유튜버예요? 농담이야. 농담. 완전 농담. 너니까 받아들일게. 요즘 내가 제일 부러운 게 너고 정말 내가 제일 친한 친구가 이 정도의 엄청난 파급력, 영향력. 나 오늘 준비한 거 진짜 많거든? 내 룩 어때? 너가 오기 때문에 SS 룩으로. 이거 옛날에 벗으면 그 옷 그대로 그냥 간직하고 있었던 거야? 그대로 똑같이 카피해서 만들었지. 너를 위해서 지금 Dreams come true. 너 이거 몰라? 빨리 같이 한번 해줘. 아는데 나의 드림을 물어봐야지. 뭐야? 나의 드림이 여기서 떠나는 거야 지금. 아니. 자, 구독자 100만을 위해서 빨리 같이 쳐. 시작. Dreams come true. 나를 지켜줄 거야. 끊기까지 나의 미래도. 너 되게 가고 싶은가 보다. 자, 우리 이제 오프닝 하러 가자. 내가. 들어온 집보다 더 힘들어요. 어머. 어머야. 우리 집으로 가자. 지금 Alright. 나 왜 나왔어? 지금 집으로 가자. 데리라다. Oh, wait a minute. Why are the shoes here? 왜 거울 앞에 혼자 이렇게 딸랑 있는 거지? 아우 진짜 이거 내가 지금 싹 치운 건데. 이건 뭐야? 이거 묻은 거? 내가 이럴 줄 알았어. 내가 그래서 준비한 각오가 있어. 어떤 룰이야. 여기까지는 괜찮아. 그러니까 너가 요즘에 하는 그냥 뽁 하는 거 있잖아. 뽁뽁뽁 약간 닭소리 같은 거 있지? What the hell? What is wrong with her? 이기기 왕국에 들어가면서부터 너는 부정적인 말 안 되고 빡칠 때 나오는 말 절대 못 써. 네가 만약에 저 안에서 도저히 못 찾겠어 그걸. 그러면 여기 다시 나와서 오케이? 아니 이런 거 처음이다. 자 여기서 마지막으로 시원하게 여기서 한번 말해. You're crazy! 자 이제 굉장히 이 월드로? 이 월드로 들어가보자. 우리 집으로 가자. 뭔가 기분이 업되네. 나 내 건강 주스 오늘 먹고 시작했어야 되는데 어쩐지. 건강 주스는 안 마실 거면 냉장고에 넣어야 돼. 긍정적인 맛. 뜯겨 있는 과자는 왜 여기 붙어 있는 거야? 이 식기세척기 외에 흔적은 뭐야? 뭐? 야 너 오자마자 지금 뭐 하는 아니 거야? 긍정적인 맛. 미안한데 이거 깨끗했는데. 비춰지는 거 뭐야? 뭐야 이거? 아까 잠시 어머 미쳐버렸어 씨! 대체 이 정도면 나는 너 온다고 지금 엄청나게 지금. 아 미안해. 약 2월드인데 나 계속 청소광처럼 생각하고 있어. 정신 차려. 여기는 청소광이 아니야. 여기는 이월드야. 2월드. 너 온다고 내가 이 왕국 셰프를 준비했어. 진짜 세계적인 셰프님이 고드 램지? 고드름님이 오시지. 고드름님이 고드름? 기대해도 좋아. 진짜. 브라야, 응. 우리 셰프님이 준비한 이거 어때? 이거 5성급이 아니야, 7성급. I love 전복. I love 만두. Good. I love 버섯. I 어머, love 숙주. I love 이거 뭐지? 오징어? 이거는 낙지다리? 낙지다리. 요거는 조금. 너 나랑 비슷하다. 나는 랍스터 먹지. 요즘 누가 새우를 먹어? 와. 나 이래. 농담이고요. 저 그런 사람 아니에요. 인스타도 많이 먹어요. 일단 이제 셰프님이 오실 거거든? 셰프님 좀 모셔올게. 기다려봐. 셰프님!
이제 오셔도 돼요. 그 밧줄 좀 풀어드릴게요. 가끔 연기를 하세요 중간에 중간. 알죠. 요즘 뮤지컬 하셨어요. 그러니까 연락 끊었지. 진짜 셰프님 어디였어 진짜? 우나라 우나라 아주 나라 나라라라라라 아주 나라 너 어디 가야 돼? 이게 뭐야! 우나다 우나다 내가 셰프. 이게 PPL이에요? 아니 PPL 아직 안 들었는데? 오뜨기 회사 대표님 PPL 좀 부탁드립니다. 바다가 배가 고프대요 요즘에요. 자 그래서 아무튼 내가 너에 대해서 어쨌든 뭐 좀 안다면 아는 사람이잖아. 매운 거를 옛날에 못 먹었던 걸로 기억하거든. 매운 거 잘 못 먹지. 그러니까 아직도 잘 못 먹지. 그치, 그치. 그래서 슈한 맛으로. 띠라라 띠라리라. 우리 파티했을 때 기억나. 니네 집 그 집들이 있을 때 그 뭔지 알지? 약간 그런 느낌으로 해볼게. 언니 카메라 보여주세요. 어우, 누가 물을 이것 때문에 아주 그냥 걱정하지 마. 안 저기 했거든. 됐어. 난 이제 너의 근황에 대해서 좀 물어볼 거야. 오케이. 잠깐만 물병. 내가 알긴 알아 네 근황을. 왜냐면 네가 지금 너무 핫하니까 청소 강으로 이렇게 완전 스케줄이 확 늘었을 거 아니야. 오늘 같은 경우는 오늘은 4번째 스케줄이고 4개의 스케줄 한 거야. 오늘 하루 만에. 거의 아이돌 때 그거야. 우리 그때네. 아이돌 때 연습 스케줄 한 때 거네. 데이바이데이 시절 때는 비슷해 지금. 그러니까 청소강 때문에 몇 나의 배가 커머스 됐어? 홈쇼핑 거의 3배? 4배? 우리 전 회사에서 번 돈보다 훨씬 많이 벌어. 부러워. 그 회사에서는 누군 알겠지만 거기서는 거의 야, 우리 지금 뭐 찰찰 끓어. 잠깐만. 이걸 해보자. 라면 얼마나 잘 끓인지 궁금해. 걱정하지 마. 일단 이게 다 부수는 거 아니야? 백토리 오늘 바다가 진행하는 대로 가면 오늘 라면은 죽이 될 것 같아. 아니야. 일단 잠깐만. 스프 어딨어? 라면을 까야 여기 있잖아. 제가 11월 달에 미국에 있었거든요. 미국에 있을 때 바다한테 직접 전화 온 거예요. 자기 유튜브 꼭 나와달라고. 새벽에 답장 왔잖아. 답장을 해준 게 난 네가 너무 감동이었다니까 그때. 난 읽었다는 거 지금 후회하고 있는데. 일단 버섯을 좀 넣어서 국물을 우려볼게. 샤브샤브야 이거? 샤브샤브야. 너 조회수 100만인 줄 알았는데 400만이더라? 응. 비법 전수해. 비법 전수 제발. 아까 문 앞에서 욕 못한다 그랬잖아. 어. 근데 그 욕하는 게 그 MZ 세대 친구들이 그걸 되게 좋아해. 그럼 나 지금 욕하면 되는 거야? 근데 욕을 하라는 게 아니라 본인 스타일 아니잖아. 본인 스타일로 하면 돼. 자기 스타일대로. 계속 욕하는 게 아니라 진짜 나는 그 표정이나 리액션 같은 게 진짜 찐으로 나오는 거거든. 근데 원래 나 무력이 있는 사람은 아니야 나는. 그런 거 욕심 있어서 물어보는 건 아니야. 그냥 진짜 궁금해서 그러는데 이게 수입이 플라이는 우리가 수익이 그렇게 많지 않았거든. 알잖아. 공연해도 그 렌트비도 빠지고 큰 돈 없었지만 근데 지금은 쉽게 말하자면 내가 올해 이사 가거든. 300평짜리 땅을 사서 125평 집을 짓고 있는 중이야. 진짜? 300평을 샀다고? 응. 아, 땅 부자네 이제. 와. 근데 그럼 싼 PPL, 땅을. 야 잠깐만. PPL 같은 거. 응. 잠깐만. PPL 같은 거 이런 거 붙으면 뭔가 높아져? 저기가? 그치? 근데 나는 이러다 이거 좀 잠깐만. 줄여도 될 것 같은데? 이거 먼저 좀 넣어줄게. 이거 먹을 수 있지? 기다려. 내가 진짜 맛있게 해줄게. 집에서 요리 잘하지. 진짜 맛있게 해줄게. 기다려봐. 먹으면 진짜 맛있다니까? 내가 원래 요리를 잘하는데 오늘 이상하네. 미안해. 내가 할게. 이해해줘. 내가 해주고 싶었는데. 나 진짜 잘하는데 원래는. 그래야 네가 해. 어쩔 수 없다. 이거 이렇게 된 거. 너 음식 잘하잖아. 아니야 나 요즘 안 해. 똥도 안 뺐네. 삐빠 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 뿌빠 뿌빠 뽀빠 빠빠 뽀빠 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 매들라면. Ladies first. 근데 진짜 맛 없으면 어떡하지? 아니 전복에서 똥도 안 빼는 사람 처음 봤어. 할 때 빼려고 그랬지. 약간 김이상궁 느낌으로 내가 먼저 먹어. 김이상목? 김이상궁. 어때? 어떨까? 밋밋할 것 같아. 어떨까? 야, 나 아까 똥 뺐어야 되는 것 같아. 나쁘진 않아. 어때? 똥 나온 국물인데. 공기 맛이 나. 농담이야. 웃자고 하는 소리. 진짜 우리 근데 이런 농담하거든. 약간 우리 근데 솔직히 초딩 농담 많이 했는데, 그지? 초딩 그럼- 농담이 제일 재밌지. 근데 그걸로 깔깔깔깔 진짜 웃었어 항상, 그지? 근데 너한테 진짜 맛있는 거 주고 싶었는데 막 지금까지는 애썼어. 괜찮은데 먹고 내일 아침 내가 병원 실려갈 수 있거든. 그렇게 되면 병원이 알려줄게 얼마인지. 알겠어, 보내. 일단 보내. 제작비가 많이 없긴 한데 어떻게 해볼게.
이번에는 이 셰프님께서 아, 내가 직접 만든 건 아니지만 다른 셰프님. 이분은 근데 진짜 찐 셰프님이야. 직접 우리를 위해서 만들어줬어. 이제부터 진짜 본토크를 들어갈 거야 우리가. 지금 2시간 반 지났는데 이제 본 토크라고? 이제 본토크 진짜 이제부터는 정말 찐이야. 네. 우리가 SM의 1세대 약간 언어가 있단 말이야 우리만의. 무슨 언어? 언어 영광. Honor. honor. 우리만이 할 수 있는 또 대화가 있을 것 같아. 우리는 방배동에서부터 그 광야의 키를 열고 들어갔잖아. SS 멤버들을 처음 만났던 장소가 거기였지. 반배동 지하 연습실. 그 꿉꿉한 냄새나는 연습실. 원래 유리로 전면으로 이렇게 돼 있었는데. 그러니까 유리 틀도 초록색이었어, 유리 틀. 난 그거 기억 안 나는데. 난 기억나. 이 틀에 누가 이렇게 안 이쁘게 했을까 이 생각을 했어. 그것도 그렇고 그 조그만 방 옆에 있었잖아. 거기서 노래 연습하는 방. 그 그거 냄새, 녹여낸 냄새. 모두의 땀 냄새가 우리 SM 출신의 모든 땀 냄새 거기 다 있었어. H.O.T. 신화, SS 플라이 냄새는 다 거기서 날 수 있었어. 거기에 모두의 냄새가 있었어. 나 그래서 아 그랬다. 바다가 왔네요 오늘. 왔다 갔죠? 바다 냄새가 나요. 나 진짜 너무 궁금한 게 그때 그 시절 나 바다는 어땠어? 지금 똑같아 지금. 그때 나 트와일라이트 존이랑 Twilight Zone, Long Midnight, 꿈의 한날. 가두고 싶어. 처음에는 내가 어려웠거든. 왜냐면 나이가 많잖아요. 한 살 많은데 대선배고 우리보다. 근데 바다가 먼저 미국에서 왔다면서 우리 친구하자. 미국에서는 누나, 후배, 동생 이런 거 없으니까 우리 친구하자. 나한테 한 거였어. 나는 내 누나, 누나라고 하지 말라고 그랬지 내가. 누나라고 하면 왠지 싸대기 맞을 것 같은 느낌. 편하게 해주니까 친구처럼 해주시니까 너무 좋았고. 나 정말 갑자기 막 다 생각이 나. 그지? 그래도 내가 좀 꼰대 같았던 적은 없었어? 꼰대? 꼰대 같은 느낌이 없었는데? 야 미담 좀 많이 좀 더 해봐. 너밖에 내 미담을 기억하는 사람이 별로 없을 것 같다. 알잖아. 엑스맨 찍고 어, 연애 어. 편지 찍고 할 때는 그 시절 때는 너무 오래 촬영하고 힘들었잖아. 아 진짜 힘들었지. 그때. 근데 다른 연예인들은 쉬면은 대기실 가면서 근데 응. 바다만 그래 컨디션 좋지? 이따가 더 재밌게 하자. 나는 얘는 어디 나오는 거지? 근데 아직도 유지를 하고 있다는 게 더 신기해 나는. 나한테는 약간 잿빛 기억들이 지금 컬러가 싹 입혀졌어. 근데 우리가 한번 너 그 콧소리 아직 이게 이 콧소리 있잖아. 이거 나만 들었던 소리다. 너 이제 방송한 너 그 소리 내면 안 돼. 막 이런 얘기. 나 저거 너무 지금 너무 웃긴 거야. 너 근데 그런 소리 이제 다 내는구나. 맨날 프라이 때 그거 하면 안 이게 되잖아. 먹히는 거야. 나는 거기서 벗어난 거지. 아이돌이라는 거는 그 나이 그 시기에는 맞지. 근데 지금 나이 40대 가지고 우리 아이돌인 척하면 사람들이 나이 처먹어가지고 이렇게 행동하지 이런 사람 많더라고. 그래서 난 DM도 보내. 브라인 씨 오늘 총 사는 거 좋은데 너무 지나친 거 아니에요? 제 인생인데요 뭐. 나는 답을 보내. 그 정도면 깡패 아니에요? 그냥 솔직한 내 모습을 보여주는 것 같아. 그러니까 환희랑 지금 못하는 거지. 환희가 나의 솔직한 모습을 감당할 수 없지 자기는. 그 성수동 건물 있잖아, SM. 진짜 크고 높은 거 알지? 건물을 봤을 때 우리가 어쨌든 열심히 활동을 했잖아. 어려웠잖아. 뭐쯤은 해줬을까? 가끔 그걸 나 나한테 이거 물어봐. 한층 우리 거 아닌가. 한층. 그치. 한층 어. 플러스 엘리베이터 문 한 장, 오디오 몇 개까지. 그치. 인터컴. 우리의 첫 무대도 우리 같이 한 거 알지? 플라이트 스카이 첫 무대가 SS 같이 나와줬어. 로긴 H.O.T. MBC 거. 미안해, 하나도 기억이 안 나지? 잠깐만. H.O.T.가 MC 보는 프로그램이 있는데 봐봐. SS랑 우리 러브 할 거야. 옷도 거의 비슷하네. 화이트. 엄청 떨렸거든. 관객석에 다 H.O.T를 SS 팬밖에 없었으니까. 우리는 아예 생신인이었잖아. 그러니까 실수하면 안 된다. 실수하면 안 된다. 얼마나 떨렸어? 선배님 앞에서도 우리가 실수하면 안 된다. 이런 생각. 너무 무섭지. 생각만 해도 숨 막혀. 알잖아. H.O.T 팬들 무서웠잖아. 옛날에. 엄청 무섭지. 연습생 때 진짜 생욕을 먹었잖아. 나 그때 이런 버킷 모자 같은 거 제가 이렇게 딱 쓰는 거. 그때는 우혁이 형이랑 약간 얼굴형이 비슷했어 옛날에. 맞아요. 딱 쓰고 택시에서 내리고 연습실 갔는데 팬들이 너무 몰려 있는 거야. 난 뭐지? 환희랑 나는 지금 연습하러 왔는데 나는 어떤 여자가 우혁이 오빠 그러니까 나는 우혁이 형 온 줄 알고 본 적도 없는데 나는 장우혁이 왔다고 이런 생각이 어디 근데 그 팬들은 눈만 신 거야. 뭐야 어설픈 장우혁 이런 거 나한테 내 얼굴 딱 보고 어설픈 장우혁. 어설픈 장우혁 재밌었지. 어떡해. 근데 있잖아. 진짜 어쩌면 이게 하이라이트야. 무서워. 이 질문이 진짜 내가 이걸 드디어 진짜 시간이 이렇게 지나서야 26년 만에 너한테 내가 이걸 물어보네. Yes or no라고 둘 중에 하나만 대답해야 돼 일단. 25년 전 우리 방배동 연습실이야. 그 계단 알지? 우리 맨날 얘기하던 그 계단. 그 계단에서 어느 날 네가 바다 I like you. 네가 나한테 진짜 이거 찐! Yes or no? 빨리 얘기해봐. Or. 바다
뭐야? yes or no 이러면서 or 선택했다고. 뭐야 그게? 아니 기억 안 나서 그래. 야 카메라가 있어서 좀 민망해서 네가 그러나 본데. 아니야. 민망했으면 난 얼굴 일단 빨개졌겠지. 진심을 알아야겠어. 나 이거 듣고 싶어서 너 섭외한 거야 오늘. 내 얘기해봐. 말은 기억 못한다는 말은 응? 그 계단에서 말했던 걸 기억 못하는 거지. 응. 사실은 그 교회에서 말했던 건 기억나. 뭐야 이거는 또. 저는 이제는 데뷔한 지 딱 얼마 안 된 상태였고요, 여러분. 바다는 너무 이제는 후배 잘해주잖아. 그럼 잘해주니까 잠깐 카메라 끄고 얘기해. 잠깐만. 나 이거 잠깐만. 아니 어차피 뭐 우리가 키스하거나 막 그런 거 아니야. 그런 거 없었어요. 마음이 갈 수밖에 없는 그런 상황이었지. 그래서 I like you. 25년 전이야. 내가 어떤 그런 약간 여지를 준 거니? 환이랑 이렇게 막 급친해지지 않고 나한테 먼저 음흠. 브라이언이 미국에서 왔지 뭐 하다가 바다가 나를 좋아하나? 이런 오해도 있었지 내가. 아, 그러면 그때 환이랑 나 그럼 막 둘이 싸웠겠네? 나 때문에? 막 괜찮아. 저기요 환이는 누구 좋아하는지 알잖아. 그래 여기서 하면 돼. 내가 물어봤어야 선배. 되는 거는 I like you. 근데 당신은 나를 좋아하니? 이런 물어봤어야 되는데 그걸 안 물어봤던 게 나는 되게 아쉬워졌거든. 세상에. 됐다. 이제 됐어. 집에 가도 돼. 뭐야? 됐어 얘들아. 확실히 조회수. 썸네일 이거 내보내면 나 조회수. 소송할 거예요. 조회수 400만. 근데 25년 동안 정신 차렸죠. 뭐? 뭐야? 농담이야. 뭐야 어땠어? 그래서 좋았어. 그래서 말했어. 정말 좋아? 했더니 몰라 좋아하는 것 같아. 막 이런 얘기 했었죠 저 그때. 걱정되는 거는 남편분이 이거 들었으면 막 아니야. 때리는 거 아니야? 우리 신랑 좋아할 거야 오히려. 왜냐면 우리 신랑도 네 팬이니까 너무 좋아할 거고. 이제 진짜 마지막 코너야 이제. 3일 만에? 무슨 사람? 우리 지금 3일 동안 찍고 있어요 여러분. 이거 너를 위해서 내가 정말 이거 열심히 준비했거든. 오. 일주일 동안 준비한 거야 나름. 이제부터 내가 진짜 원래 나 안경 써? 원래 나 그냥 원래 안경 써. 책 읽을 때만 난시라서. 자, 똑똑해 보여 지금 안경 쓰니까. You like me? You like me? 근처에 있는 정신병원 좀 예약해주세요. 근데 제가 갈게요. 제가 더 웃겨. 난 안 보내고. 자, 이번 이 코너는 나에게 물어봐. 라는 혹시 이거 알아? 그게 한 25년 전 거잖아. 알아, 얘 알아. 자, 이제부터 해보겠습니다. 네? 첫 번째, 네? 손톱 일주일에 몇 번 깎는지 궁금스. 일주일에? 응. 난 일주일. 일주일 넘어요. 남자는 이렇게 막 길지 않아서 저 솔직히 청소하는 거는 관리하는 거 관심 있지만 손톱은 까먹을 때가 많아. 이렇게 딱 생각할 때 손톱 깎아야 되다 그러면은 이거 가는 거 있지. 가는 거를 일주일에 한 번 하면 이게 관리가 되더라고. 일주일에 한 번 가는 거. 응? 이런 거 궁금했다고? 너 동물로 태어난다면 무슨 동물로 태어나고 싶어? 개새끼. 너 지금 욕하고 싶어서 아니야. 한 거지? 난 강아지 새끼가 되고 싶어. 왜냐면은 내가 강아지를 사람보다 지나치게 사랑하니까 밖에 있잖아 일을 하잖아. 응. 빨리 집에 가야지. 많은 사람들이 왜 결혼도 안 했는데 왜 이렇게 빨리 가? 나는 우리 강아지가 너무 보고 싶어 항상. 그러니까 내 핸드폰 보면 응. 너무 이뻐. 우리 애기들이 제일 사랑스러워. 개새끼가 되고 싶다. 둘 중에 하나만 골라야 돼. 요즘에 밸런스 게임 되게 유행이잖아. 내 친구가 나를 구석구석 시켜주기랑 내가 친구를 구석구석 씻겨주기. 차라리 나를 구석구석 시켜주는 거야. 차라리 나는 호도다. 이미 내가 깨끗한 거 아니기 때문에. 근데 나는 그 사람이 깨끗한지 모르잖아. 아, 팔 올려오는데 그 꼬랑내가 날 수 있잖아 암내. 나 암내 때문에 그냥 그 사람 싫어지거든. 막 남의 그 엉덩이 사이 되게 닦아줘야 돼. 네가 좋아하는 단어. 좋아하는 단어? 네가 좋아하는 단어. 예를 들면 나는 올해의 단어가 있어. 내 단어는 찬란함이야. 브라이트야. 뭐 먹자. 뭔가 음식 먹으면 내가 기뻐지거든. 힐링되니까. 아하. 배 엄청 고플 때 매니저가 차 타면은 저녁 드실래요? 그러면 진짜 행복해 나는. 그 물어봤던 질문이 자체가. 그러면은 내일도 여기서 저녁 먹고 가. 왜냐면 내가 음식 내일은 정말 잘할 수 있거든. 나 하나님 이런 토크쇼 때 되게 신선하지 않아? 신선한 것보다는 신기해. 신기해. 이런 토크쇼 있다는 게 신기해. 나는 그 말도 좋아. 신기한 거. 너 이거 나 너를 위해 준비한 것들이야. 진짜? 혹시 너가 답변하고 싶은 거 하나만 해줘. 이걸 무슨 초등학생이 물어봐주는 질문 아니야? 뭐예요? 과자 중에 제일 좋아하는 과자? 아니, 왜냐면 너무 귀엽잖아 질문이. 너 외국에서 살았잖아. 외국 과자 중에서 너가 제일 근데 좋아하는 우리나라에서 거. 구할 수 없는 거. 요즘에 해외 많이 나가니까. 치토스도 우리나라 있잖아. 응. 나는 미국 치토스가 더 맛있어. 한국 치토스는 비교도 안 돼. 미국 치토스는 짜지만 치즈 맛이 더 강해. 그 미묘한 차이가 느껴지는구나, 그치, 그치. 너는. 마지막 질문 딱이다. 이거 물어봐줘. 이거 나한테 딱 좋은 질문이야. 부모님께 받은 교육 중에서 내 삶을 정말 성장시켜준 좋은 교육법. 청소랑 관리.
엄마 아빠 때문에 내가 이렇게 태어났기 때문에 지금 내가 청소광을 할 수 있는 거지. 어머니, 아버님 항상 아빠가 약간 군대 스타일 깨끗하신 분이고 엄마는 깨끗하면서도 정리하시고. 그래요? 내가 기억나는 거는 아침마다 일어나는 거는 알람 소리보다 엄마의 청소기 돌리는 소리. 나무 닦으시고 정리하시고 이런 거 기억나. 그러니까 내가 지금 이 자리에 청소광으로 인기 얻었던 거는 엄마 아빠 때문이지. 나는 있잖아. 미안한데 안경만 빌려줘. 어떻게 벗어서? 안 보여 이게? 이 흔적들이. 아까부터 거스는 거야. 엄지척하는 뭐 손가락이 있는 거야 여기. 나는 아직도 나를 못 잊어서 나를 이렇게 뚫어지게 쳐다보는 줄 알았어. 처음에 내가 들어가서 쳐다봤구나. 그랬구나. 그래도 그때 그러면 네가 나를 정말 그렇게 많이 광적으로 좋아했었으니까 오늘 잘못 너가- 이해하지 마세요. 너가 한 번만 좋았어. 한 번만. 정말 그때 그 마음을 온전히 담아서 불렀을 그 노래를 우리가 마무리를 부르면서 끝내자. 같이 부르자 이 노래를. 뭔데? Sea of Love. Sea가 뭐야? 바다잖아. 그렇게 연결하는구나. 너가 바다. 바다의 위한 사랑이 노래. 뜻이야? 그렇지. 너가 이 노래 부를 때 얼마나 가슴이 압박했어. For the moon by the sea. 네가 떠난 바닷가에 눈물이 마를. 오늘 어땠어? 오늘 나 뭐 By 하는지도 the 몰라. moon by the sea. 너 오늘 나한테 고백하고. 아니 질문해놓고 그러면은 나서 왜 노래를 해? 바닷가에 눈물이 마를 때까지. 우리 또 이것 좀 잠깐만. 잠깐만 정신 차리. 곧 끝나. 아니. 이제. 우리가 노날콜 방송이야. 노날콜 하이텐션. 근데 여기가 뭐 하나만 더 고급진 영어가 있었으면 좋겠거든. 가장 고급스러운 단어 하나만. No alcohol, high tension, no brain. 아니야. 저 고급스러운 난 단어. alcoholic, high tension, craziness. 미쳐버릴 수 있는 그런 즐거움이란 의미에서 craziness. You like it? 이런 토크쇼? You like it? 자, 내가 이걸 위해 달려왔어. 마지막 질문, 진짜 마지막 질문이야. 정말. 너 지금 당장 집에 가고 싶어? 여기 있고 싶어? Yes or no? 대답해줘. 나 대답하고 가! 대답하고 가! Yes or no냐고! 오 마이 갓! 졸려 무서워! 다 있어, 지금. 언니야. 아니, 내 그러니까 찌찌. 얘들아, 우리 뭐야? 만났어. 정말 내가 말했지 세상에는 수많은 길이 있고 결국 인연은 다 만나는 거야. 야 좋은 아이디어 있다. 뭐? 너네 집에 가서 우리 톡쇼하고 바다 버리자. 농담이지. 너무 웃겨. 일에 첫 거래 한 사람이야. 노하우 알려줘. 어. 오프닝만 1시간 찍어요. 안 돼. 나 집에 가야 돼.